ও ভাই, দেও, মোবাইল দেও। এরে, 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 দেখছো রে, আমার মরা খাওয়াইছে। বান্দি, আজকে তোরে মারিয়া পাগল করিলিমু। বান্দি গুলা না, আমার মরা খাওয়াইছে তুই নাকি? তোরে পিটিলিমু, আমার ঘর দিয়া দিয়া কইলাম না, আমারে। এই, কিতা অইছে রে? বাবা, আইছো নি? বিয়ার সময় আমারে তারা কুন্তা দিছে নি? তুমি কইলাও বাবা, কইলাও। আমারে কুন্তা দিছে নি? একটা মোবাইল দিছে। আগুতা দি আমারে গেম খেলবার দেয় না। পিটিলিমু তোরে। বৌমা, কিতা অইছে গো? আব্বা, আপনে যে বিয়ান তো বলে বওয়াত থইয়া গেছলা, এবো বইয়া খেলরা। হেই বেকামা, গরুগুন ডুলাইয়া দিছলে নি? গরুগুন কিতা লাগি আমি ডুলাইয়া দিতাম? গরুগুন আমার নি, সুনন্দুর বুয়া? তোমার নায় তে কার? দূর, তুই জানোস না? গরুগুন মানষে কয় মদরিছর গরু, নানি বাবা? যারে বেটা, জানে অলা কর। পিটিলি জানানি, ও মাইজি, দেওয়া যাগো, বাবা আর আমার বউ কই গেছইন। সুনন্দুর বুয়াই। হেই, তুমরার ইতা দেখিয়া জানে অলা কর নানি। কুন্তা খাইয়া মরি যিতাম। হেই বেবাটর বেবাট, মোবাইল গো বাদে। ওই, ওই, দিলে হুনানি, সুনন্দুর উড়ি ওখানে যায়গি, ওই তো না। তোমার ইতাম কিতা লাগি? দরকার উঠলে যা। বাদে আমি কুটলে আমারে দিস, বুঝছত নি? দিমুনে বালা করি। এরে, এরে, দেলা নি, তাই করে গেছে কি আমার পিটা খাওয়াইতে বলি। এই। সুনন্দুর উড়ি। এই, আরে, ও, পাল্লা নি। চাই না তো। এরে, আগুরা। যাও, এটা ব্যবস্থা করা লাগবো। আও। কই গো? কই গেলায়? এরে হুনরায় নি? কিতা অইছে? তুমি গেছো না নি দোকানো? দোকানো যাওয়ার পথে তালই সাবে ফোন দিছলা, জরুরি কিতা দরকার বুলি আমার লগে, আমি যাওয়ার লাগিয়া। জরুরি দরকার? কিতা অইছে? কিচ্ছু কইলা না নি? কুন্তা তো বুঝরাম না, আমার বইনে কুনু উল্টাপাল্টা করলো নি? অসম্ভব। কুন্তা করলে তোমার বেদিশা বনি জামাই অজ্ঞ করবো। অইছে, ইলা কইও না, আমি গিয়া দেখি বিষয়টা কিতা। আচ্ছা, জলদি আইও, আমি কিন্তু চিন্তাত থাকমু। আচ্ছা, আমার যদি আইতে লেট অয়, তে আমি ফোন দিমু, মোবাইলো চার্জ দিয়া রাখিও। তে যাইরাম গি অখন। আচ্ছা, তে আও। আচ্ছা। আব্দুল হাসিম ভাই নি, কিতা গনো? গনরাম না, সুনন্দুর বুয়া, গেম খেলাই না, দেখরায় না নি? গেম খেলাইরায়? কইতে? কিতাত খেলাইরায়? মোবাইলো আর কি, কানা অই গেছো নি, সুনন্দুর বুয়া? আমি কানা না তুমি কানা? কুন্তা বুঝরাম না। আচ্ছা বাদ দেও, যাইতায় কই? এরে, বউয়ে টেকা দিছে আমারে, 100 টেকা, মোবাইলো হারাইতাম, সুনন্দুর বুয়া। অত দূরো যাইতায় নি বা টেকা ঢুকানিত? তুমার পাও নু বেদনা অইযিবো। অউ তো নায়, আমি নানি গেম খেলাই খেলাই যাইমুগি। যতউ কও রে বা ভাই, তুমি আমার মায়ার ভাই। এক কাম করো, টেকা আর মোবাইল আমার গেছে দিলাও, আমি টেকা ভরিয়া আইন্না তুমারে দিমু। এ, মোবাইল দিলাইলে আমি খেলাইমু কিলা রে? বেশি সময় লাগতো নায়, তুমি অনো উবাও, আমি যাইরাম আর আইরাম। আচ্ছা, আচ্ছা, ধর। হাইঞ্জা অই গেলে আমি বাড়িত যাইমু কিলা, সকাল আই। সুনন্দুর বুয়া। সত্যি। কত বড় বেদিশা। অগু বুলে মোবাইল। তুই বারছা, আর আমি টেকাগুন লইয়া গেলাম। সুনন্দুর বুয়া, কুন সময় টেকা লইয়া গেছে, মোবাইল লইয়া গেছে, অখনো আর না। বাড়িত গেলে মাইর খাইমু না নি? আফজল রে, আফজল, আমার টেকা নিছত নাকি? আমার বউর মোবাইলটা দিলা। আব্দুল হাসিম, কিতা অইছে রে ভাই? কান্দস কেনে? আক্কেল আলী আইছত নি রে? টুকু টুকু, ভাই সাব নি? অয়, তুমি নু ভাই কান্দিরায় কেনে? আফজলে নানি আমারে ঠগিয়া বইনর মোবাইল নিছে গি, লগে টেকা 500 নিছে গি, সুনন্দুর ফুয়ায়। হ্যাঁ? তুমার বইনর মোবাইল, তুমি বইন পাইলায় কই? আমার নায় বা, তুমার বইনর। কেনে? আফজলে মোবাইল নিতো কেনে? মোবাইলো টেকা ভরিয়া আনতো কইয়া নিছে গি, সুনন্দুর ফুয়ায়। তুমারে কতদিন কইছি রে বা, একটু আকল করিয়া চলতায়। আচ্ছা, আও বাড়িত দেখি কিতা করা যায়। পুলিশে আর মদরিছে মিলিয়া আমারে মারিলিবা রে ভাইসাব। ইতায় মারিলিবা আমারে। মারতা নায়, আমি তো আছি লগে, আও। তুমি যাইবায় নি লগে, তে তো ভালা অইলো। তুমি তো আমারে মোবাইল একটা লইয়া দিছলায় না নি? আর একটা মোবাইল লইয়া দিলে ভাইসাব। না, নাইলে তাই আমারে মারবো, নজরে যে আঙ্গুল দিবো, বুঝছো নি? আচ্ছা, আমি দিমু নে লইয়া, অখন চলো যাই, আও, আও। তারা দুইগুয়ে কইয়া মনে হয় পিটবো। আমি তো আছি, মারতে দিতাম না, বুঝছো নি? দেখবায় নে, বুড়ি বুড়ায় কিলা ফাল দে, বুঝছো নি? লগে তোমার বইনও আঙ্গুল দিবো ভাইসাব। আচ্ছা, বুঝছো নি? আচ্ছা, আচ্ছা, চলো আমি দেখমু, আও। এ আফজল, তুই কিতা আমার টেকা দিতে না নি? 50 টেকা নিয়া তারিখ কটা করছত? দূর বেটা, তোর টেকা তো আমার পকেটো। ওই দেখ, 50 টেকা ভাংতি আছে নি? আমার টাইন তো বাংলা নাই, তুই ভাঙ্গাইয়া দিলা। তে এক কাম করো, কাইল বাজারো নিও। অইতো নায়, কাইল তোরে পাইতাম না। তে ভাংতি দেও। তে চল বাজারো। হালার হালায় আজকে টেকাগুন নিয়াউ ছাড়বো। কিতা চিন্তা করস? বাগার বুদ্ধি করিয়া লাভ নাই। ভাবতাম নায় বা, চিন্তা করাম, আজকে আমার টেকার দরকার নাই। ধরো, অউ 100 টেকা তুমি নেওগি। বুঝলাম না, পাইতাম 50, দিলাইরে 100। তুমার টেকা নিয়া আমি অতদিন খাটাইলাম, আর তুমি আমার টেকা নিয়া 2 দিন খাটাইতা পারো না নি? তে আর দিলা, নিবে নে 2 দিন বাদে। তুমারে আমি বিশ্বাস করি দিলাম, তুমি আমারে অলা বিশ্বাস করিয়া 2 দিন বাদে দিলাইও, আমি বইনর বাড়ি যাইতাম। মানে বুঝলাম না। মানে কুন্তা নায়, আমিও 4 দিন বাদে খাটাইয়া দিলাইমু। ধর রে বাবা, তোর টেকা। কাইল বাজারো ভাঙ্গাইয়া দিলাই। হক্কল হালাইনও চালাক অইগেছইন। ধুর। কিতা বেটি বৌমা? ই তুমি পেরেশানি কররায় কেনে? ও আম্মা, তানরে পাঠাইছলাম থুড়া টেকা দিয়া মোবাইলো ছাড়তা। কই যে গেলা, অখনো আইরা না। আস্তে মাতো বেটি মাই, তুমার হউরে হুনলে উপায় নাই। আমারে আর লুকাইয়া রাখা লাগতো নায়। মেম্বাররে খবর দিছি, আর ইয়ে তুমার ভাইরে অগো খবর দিছি। আইয়া হারলে একটা ফায়সালা করিলিমু। কিতা ফায়সালা করতায়? এরে, তুমি ইতা কিতা কও? সব হুনিলাইবায়, থুড়া সবর করো। আসসালামু আলাইকুম তালই সাব। ওয়ালাইকুম সালাম। আইছো নি বা ফুতরা বেটা? এই, তোর কাছে মোবাইল বাদে? মোবাইল তোর কাছে রইল কিলা? মোবাইল তো আমার কাছেই। তুমারে নু পাঠাইলাম টেকা দিয়া মোবাইলো ছাড়তায়। দেখছো নি বা সোনা বন্ধুর না পাইছাম। আমি মোবাইলর দায় কান্ড, আমার মোবাইল তাইর গেছে। এই, বয়লা মাত বন্ধ কর। আবো মেম্বার আয় না কেনে? অউ নু আইছি মদরিছ ভাই। কিতার লাগি খবর দিলায়? এই, যা চাইন, চেয়ার লইয়া আয়। খবর দিলাম ভাইসাব, কইরাম, একটা মিনিট বই যাউক্কা। অনো বই যাউক্কা মেম্বার সাব। ইনো দোকান, খাড়াও। আমার বুদ্ধি আছে, তিনখান আনছি একলগে, নাই বাবা। এই, মাতিস না, মাতিস না, যেতা কই হুন। তালই সাব, কিতার লাগি খবর দিলা? সবতা কইয়ার। বাবায় মনে অয় আমার উপরে বিচার তোলা বলিছে, নাই রে বাবা, শুনো মঞ্জুর বুয়া। ওই রে ফুত, তুমি বুঝলায় কিলা? এই, ইয়ো, উনো যাই গো আইছি। আমি বলে বুঝতাম, আমি বড় অই গেছি, নানি, নানি গো আইছি। এরে, আমি তো ইতা কুন্তা বুঝরাম না। তুমি ইতা কিতা শুরু করছো? মেম্বার সাব, আমার বয়স অই গেছে, তো নাই আর কুলার না। আগে নি ফুয়া একলা আছিল, অখন তার বউ আছে, কয়দিন বাদে বাইচ্চা কাইচ্চা অইবো। আমি চাইরাম আমার আব্দুল হাসিমরে আগলা করি দিলাইতাম। হে? ই কিতা মাতো তুমি? ও কিতা ও বাবা, আমরারে আগলা করি দিলে আমরা খাইমু কিতা? আর নানি কইলে তা। এই বেটা, কান্দিস না। উবা, আমারে থুড়া মাততে দে। ওই নি, তে মুই হাত অই যাই, খাড়াও। হাত অই গেছি মাতো। মদরিছ ভাই, ইখান তুমি কিতা কইলায়? ই আড়ুয়া ফুয়া ইগুরে আত্রা করি দিলে খাইবো কিলা? তালই সাব, আমার মনো অয় আপনে রাগ করি ই কথা কইরা। বিষয়টা মিটমাট করিলে ভালা অয় না নি? ফুতরা বেটা, আমি ঠান্ডা মাথায় কইরাম, আমি আর তারে খাবাইতাম পারতাম নায়। ওগো, তুমার আল্লার দোয়াই লাগে, তুমি ইলা নিষ্ঠুর সিদ্ধান্ত লওয়াত যাইও না। মদরিছ ভাই, আরো বারতা ভাবিয়া দেখো রে বা ভাই, আপনে যুদি না খাবাইন, তে তো আমরা জোর করতাম পারতাম নায়। জি অয়, ইখান তালই সাবর একান্ত সিদ্ধান্ত, তবে আমার মনো অয় কাজটা ঠিক অর না। ঠিক বেঠিক অয় অইবো, আমি আমার সিদ্ধান্ত আপনারারে জানাইয়া দিলাইলাম, আইজ থাকিন তার চুলা আগলা। আপনারা সব ওয়াকিফ থাকলা। আব্দুল হাসিমর মা, তার ডেগ বাসন আইজু তুমি আলাদা করি দিলাইও। ও বাবা, বাবা, ও ভাইজি, ভাইজি গো, আমার দুষ কিতা? আমি কিতা করলাম? আমি তুমার তান একমাত্র ফুয়া নানি, আমারে আগলা করি দিলা কিতা লাগি? ও ভাইজি, ভাইজি গো। তে আর আমি যাইগি। আহ, আহ। ফুলেছা, ভালা থাকগো বইন, আমিও যাইরাম। বাদ বাকি তোর তকদিরে জানে। ও ভাইজি, ভাইজি, সব গেলাগি। ও ভাইজি, দূরো, সব গেলাগি, আমি সব ছাড়তাম। কিতা গো, বড় মন খারাপ করি আইলায়। তালই সাবে কিতার লাগি খবর দিয়া নিছলা? আব্দুল হাসিমরে আগলা করিয়া দিলাইছইন। আগলা করিয়া দিলাইছইন? কেনে? কেনে আবার? বেটায় বুড়া কালো জোয়ান ফুয়ারে আর কত খাবাইতা? বুঝছি তো। অতার লাগি আরুয়া ফুয়ারে অলা কেউ আখতা ধরি আগলা করিয়া দেয় নি? কেউ দেয় না, বেটায় দিছইন। এক কাম করো, তুমার তো একটা মাত্র বইন, তারারে আমরার অনো লইয়া আইও। আমিও অলা ভাবরাম, দেখা যাউক কিতা করা যায়। এরে হুনো, আমারে চাইরটা ভাত দেও, আমি বাজারেদি যাইতাম। আচ্ছা, তে আও, আত মুখ ধোয়াইয়া, আমি ভাত লই গিয়া। আচ্ছা। বইন গুতারে ইনো বিয়া দিয়া কিতা ভুল করিলাম নি? না, যা অয় সবউ আল্লার ইচ্ছা। ইয়া ফুলেছা, বাদ দে। দেখরায় নি চউখ রাঙ্গার কিলা। এ কিতা অইছে গো তোর? কুন্তা না, অত সময় কই আছলায় তুমি? ফাকানিত আছলাম, যে বেটুক লাগছে, বাদ দে। ভাত কই থাকি দিতাম? কুন্তা রানলাম নি? কেনে? রানতে না কেনে গো? তুই আস্তা দিন কিতা করলে? তুমি কিচ্ছু আনিয়া দিলায় নি, আমি কই থাকি রানতাম? আমি আনিয়া দিতাম কেনে গো? ও বাবা! বাবা! ও বাবা! এরে, ফুয়াকে ভাত খাইতো করি চিল্লার, তুমি ইতা কিতা হালত লাগাইছো? চুপ! আনামাতি ভাত খাও। ও মাইজি, মাইজি, আমার যে বেটুক লাগছে গো, দরজাখান খুলো। ওগো, তুমার আল্লার দোয়াই লাগে, আমার ফুয়াগুতারে আর কষ্টখান দিও না। খবরদার, খালি দরজা খুলিয়া দিবায়, খুব অসুবিধা অইবো। তে খাও, তুমি পেট ভরিয়া খাও। আমার ফুয়া না খাইয়া ঘুমাইবো, আর আমি অনো বইয়া ভাত খাইমু। তুমার খানি তুমি খাও। খাইও না, তো কিতা অইবো? আমার ভাত আমি খাইমু। ও মাইজি, আমি তুমার ফুয়া নায় নি গো? ও মা, দরজাখান খুলো। এরে, অনো বও, কান্দিও না। একটু বও, আমি যাই। ও বাবা! সুরঙ্গুর ফুয়া, দরজা খুললা না। ইটা কিতা? নাও, অগুন খাও। আর দেখি সকালে কিছু করা যায় নি। খাও। মুখে পানি হয়নি। কিতারে আব্দুল হাসিম, কই যাইতে? আক্কেল আলী মেম্বারর বাড়ি, চিনো নি তানরে? তাইন আমার নন্দীক সুনন্দুর ফুয়া। অয়, চিনরাম, কিতা লাগি যাইতে? ফুলেছায় কইছে নানি, তাইর ভাইর গেছে গেলে টেকা দিবো, বাজার করতাম। মদনী কাইল রাইতে আমারে ভাত দিছে না, উপাস ঘুমাইছি। সুনন্দুর ফুয়া। বাবারে, মদরিছ ভাইয়ে তোরে আগলা করি দিলাইছইন। এখন কাম কাজ কুন্তা কর, মানষে তোরে কয়দিন খাবাইবো? কেনে খাওয়াইতা না? আমি তান একমাত্র বনি জামাই। হুন, নিজে কাম করিয়া খাওয়ার মজাটাউ আলাদা। মানষে তোরে খাবাইতো কিতা লাগি? তোর কিতা বেটা আত পাও নাই নি? আত নাই নি? আত না থাকলে আমি গেম খেলাই গিয়া সুনন্দুর ফুয়া। আর কুন দিন রে বেটা তোর আকল অইতো, হ্যাঁ? দেখরায়নি, তুমি মদরিছর পক্ষ নানি? আমার যদি আকল নাই, তে আমি গেম খেলাই কিলা? সুন্দর হুয়া, সুন্দর হুয়া। আড়ুয়া গুয়াগুয়ে খাইতো করি আস্তাটা রাইত কান্দিছে। ইয়া মাবুদ ইয়া আল্লাহ, ইলা পাষাণ মানুষ আমার জীবনে দেখছি না। কিতা অইলো? একলা একলা কার লগে মাতো? মাতরাম আমার কপালর লগে। আচ্ছা মাতো, কপালে উত্তর দের নি তে। হরি যাও আমার সামনে থাকিয়া, আর নায় কুনখান কইলিমু। বাজারেদি যাইরাম, কিচ্ছু আনা লাগবো নি? পারলে একজোড়া বিষ আনিয়া দেও, খাইয়া উদ্ধার অই, ইতা যন্ত্রণা থাকি পড়িয়া মরা বালা। পয়সায় কুলাইলে আনমুনে। আচ্ছা, ও বৌমা, বৌমা কই বেটি? জি আব্বা, আমারে ডাকছইন নি? আব্দুল হাসেম কই বেটি? তাইন আমরার বাড়িত গেছইন আব্বা। ও আচ্ছা। আল্লাহ। হ্যালো, ও বা ফুতরা বেটা, আব্দুল হাসিম যে গেছে। জি আচ্ছা তাহলে। জি আচ্ছা, জি, আসসালামু আলাইকুম। এরে হুনরায় নি? কই গেলা ভাই, আও চাই। কিতা অইলো? কার লগে মাতলায়? অকলতা জিকাইন না। আমি দোকানো যাইরাম গি। আব্দুল হাসিমে যদি জিকায় আমি কই গেছি, কই আমি মার্কেটে গেছি গি খাইলাইমু। ইয়া আল্লাহ! ভাইসাব, অলা মিছা মাতি কিলাইছো নি? সুনন্দর ফুয়া। তুমি কিতার লাগি আইছো? ইয়ে, অলা জিকাইন নি তে। ছোট ভাই, আও ঘরো আও। তাইন ভাইসাব অইছইন। হুরু হুরু জামাইরে কিলা মাততায়, অখান জানইন না, সুনন্দর ফুয়া। অইছে, মুখ বন্ধ করো। কেনে আইছো অখান কও, আমি দোকানো যাইতাম। এরে বাবা, এনো নি আমরারে আগলা করিলাইছইন। ইখান জানি, বাদর খান কও। ইয়া আল্লাহ গো, আমি ভাইসাব নানি আমার কার্পেন্টার লাখান সবসময় মাতইন। দেখি, তুমি মুখখান বন্ধ করো চাইন। আমার গেছে কও চাইন ভাই, কিতা বিষয়? হুনো, তুমি যে বালা গো ভাবি, ফুলেছায় পাঠাইছে টেকা নিতাম। বাবায় তো আমরারে আগলা করিলাইছইন। আমরা কাইল রাইত উপাস আছলাম গো ভাবি। তুমি উপাস, আমি কিতা করতাম? আমি অখন টেকা দিতে পারতাম নায়, আমার আত খালি। এরে, আমার কথা হুনিয়া যাও। হুনতা নায় গো ভাবি, আব্দুল হাসিমর কেউ নাই, আমিও যাইরাম গিয়া। না, না, ঘরো আও, কিছু খাইয়া যাইবায় নে। আমি যাইতাম নায়, আমার ফুলেছা উপাস, আমি খাইলিমু কিলা, আমি যাইরাম গিয়া, আমিও থাকতাম নায়। কিতা অইলো? কিচ্ছু আনলায় না নি? পয়সা থাকলে তো আনতাম। যাইতে নু টেকা লইয়া গেলায়, তে নাই কও কেনে? ইয়ে, কিয়ানো আরাইলিছি তো কইতাম পারলাম না। আরাইলিছো? ভালা অইছে। তে আমার ফুয়ার অভিশাপ। আরো কততা অইয়া যাইবো তুমার। আইজ বুঝরায় না, একদিন বুঝবায়। কিচ্ছু খাইছো নি গো মাই? অয়, খাইছি। আমার আব্দুল হাসিমে খাইছিল নি? অয়, আস্তা রাইত খাইছইন। অখন গেছইন এগুন আটিয়া পচানিত। আল্লাহ রে বা, অউ দিনখান আমি দেখতাম আছলাম। বাবাও নাই, মাইজিও নাই, আব্দুল হাসিমর হউর বাড়িও নাই, খালি আছে আমার বউগু। বউ থাকতে কিতা অইতো? কুন্তা নাই, কুন্তা নাই, সুনন্দর ভাই। কিতা আব্দুল হাসিম ভাই, একলা একলা কিতা মাতো? তুমারে কইতাম মানে, তুমি আমার 100 টেকা ঠগিয়া খাইছো, সুনন্দর ফুয়া। তুই অউ আড়ুয়া বেটার টেকা নিয়া খাইলিছস নি, তুই তো মানুষ না বেটা। আচ্ছা রে বা, উবাও। ও আব্দুল হাসিম ভাই, তে তুমি অখন কান্দো কেনে? বাবায় নানি আমরারে আগলা করিলাইছইন, আমরা জামাই বউয়ে কুন্তা খাইছি না রে ভাই, উপাস। ইতা কিতা কস বে? মদরিছ চাচায় কামটা বালা করলা নি? তাইন শুনন দুরু, আমারে খাওয়াইতা পারতা নায়। তো কিতা অইলো? তুমার কিতা আত পাও নাই নি? আছে তো, দেখছো তানি। হুনো আব্দুল হাসিম ভাই, আমিও ধান্দাবাজি ছাড়িয়া কাম ধরছি, তুমিও আমরার লগে কাম করি খাইবায়। আমি তো পারমু নি? কেনে পারতে না? আফজলরে আমি কামে লাগাইয়া দিছি, দরকার অয় তোরেও দিমু। আমি নু কুনুদিন কাম করছি না, নন্দুর বুয়াইন। আগে করছো না, আগে তুমার বউ আছিল না, অখন তুমার বউ আছে, তুমি কাম না করলে বউ উপাস থাকবো। ওই রে ভাই, আমার বউ তো কালকু উপাস আছিল, আমিও খাইছি না, আমার বউয়ে কুন্তা খাইছে না। চলো, চলো, আমরার লগে চলো, চলো, চলো। এই, কিতা অইছে তুমার? ইনো বইয়া কান্দিরায় কেনে? যে বইনরে নিজর আতে খাওয়াইয়া দিছি, তাইরে না খাওয়াইয়া আমি খাইছি না, অউ বইনে আইজ আমার উপাস কাপাস করিয়া দিন কাটার। তুমি আসলে বুঝরায় না। কিতা বুঝতাম? কাইল রাইত থাকি আইজ আস্তাটা দিন যারগি। নিজর বইনর লাগি অন্তত একটু তো মায়া থাকতো আছিল তুমার। মায়া নাই কে কইলো? মায়া থাকলে কিতা বইনর জামাইরে অলা খালি আতে ফিরত দিলায় অনে নি? আমি অখনো গিয়া আমার বইন গুতারে লইয়া আইয়ার। হ্যাঁ, হ্যাঁ। এই, আমার মাত হুনো। এ মর্জিনা। এ উলেসা, উলেসা, এ উলেসা। আস্তা দিন কই আছলায় তুমি? অনে বাজার, তোর ভাইয়ে টেকা দিছে না, বুঝছত না নি? আব্দুল হাসিমর কেউ নাই, আব্দুল হাসিমে অখন আগলা খান, চপ্পলে রান্ধি লাগি যা। ভাইয়ে টেকা দিলা না তে বাজার আনলায় কিলা? ও ফুত, কিতা কাম ধরছস রে ফুত? তুই পারবে নি ফুত? বেশি ভারি কাম নি? আব্দুল হাসিমে অখন কাম কাজ ধরছইন। আব্দুল হাসিমে অখন চিন্তা নাই। আব্দুল হাসিমে আগলা খাইনবে। শুনো অন্দুর বুড়ি। ইতা তো কিয়া কিতা করতায়? খাইতে অইলে কাম করা লাগবো। তুই বাইরে যাস কেনে? ফট করি যা, ফট করি যা, রাখ দিলা। আব্দুল হাসিমে অখন আগলা খাই। বুঝছো নি? আমি গোসল খান করি আই। আমি গোসল আইলাম। এই, আমি কি লিছি? শুনো অন্দুর বুড়ি। আব্দুল হাসিমে অখন টেকা নাই। মদরিছ ভাই নি, কই যাইতায়? না মেম্বার, এমনেউ বার অইছি। তুমি কই যাইতায়? আইজ নু চেয়ারম্যান সাবর ফুড়ির বিয়া, তুমারে দাওয়াত দিছইন না নি? ওহো, আমি ভুলি গেছলাম, দাওয়াত দিছইন আমারে। তে আইও, একলগে যাইমুগি। ওই, ই খানি আমার গলাবায় ঢুকতো নায়। কিতা চিন্তা করো মদরিছ ভাই? আসলে আমার তো আইজ মনো নাই, আমি রোজা রাখিলাইছি। নিজে রোজা রাখরায়, আর ফুয়ারে উপাস রাখলায়, তুমার বিবেক ইনসাফ কুন্তা বুঝলাম না রে বা মদরিছ ভাই। মেম্বার, আসলে ঘটনাটা অইলো গিয়া, বুঝছি রে বা মদরিছ ভাই, আমি আরো তুমারে ভুল বুঝিলিছলাম। তে মনো কুন্তা আনিও না রে বা ভাই, আমি অখন যাইগি। আচ্ছা, যাও। না, আমার তো ইবায় গেলে অইতো না, আমি ওবায় যাই। কই বে বুলেছা, পানি দে, 2 দিন ধরি খাইছি না। ও ডি মাই, কই দেখিয়া যাও আইয়া, তুমার আব্দুল হাসিমে কাম করিয়া আগলা খাইরা। তুমি নু বইত আছো কেনে? হ্যাঁ? যাও, আমারে এক গ্লাস পানি দেও। অখনো কিতা তুমি খালি আতে আইলায় নি? পয়সা থাকলে তো আনতা। ইতা টাটা করতে আমারে আগলা করি ইচ্ছে করি। এ রে, সুনন্দুর ফুয়া, ওই দেখো, আব্দুল হাসিমে আগলা খাইরা, কাম করি রুজি করি এনে খাইরা। সুনন্দুর ফুয়া। দেখো। তুমার ইতা চিন্তাধারা ভুল, আব্দুল হাসিম। ভুল নায়। তাইন বাবাই আমারে আগলা করি আইছইন। আইজ তান ঘরো খানি নাই, ও দোকানে খাইরা। হ্যাঁ। হুনো আব্দুল হাসিম, তুমার আব্বায় তুমারে ইচ্ছা করি আগলা করিয়া দিছইন, যাতে তুমি একটা কাম কাজো লাগো। আর তান ঘরো খানি নাই, ইখান তুমারে কে কইলো? তুমার ঘরো খানি নাই দেখিয়া তাইন ইচ্ছা করি বাজার করছইন না। আর আমরারে আগলা করি দেওয়ার পর থাকি এখনো আব্বা আম্মা কিচ্ছু মুখো লইছইন না। হ্যাঁ? ই কিতা কইলে গো ফুলেছা? আমি ভাত খাইমু আর আমার আব্বা আম্মা উপাস থাকবা? ইখান তো অইতো পারে না। বাবারে, তোরে কতদিন কইছি, সংসারী অইছস, কাম কাজ কর। ও পুতরে, বাবা যদি মরি যায়, ই সংসার চালাইবো কে? তুইও তো তোর মারে দেখিয়া রাখতে অইবো। ও বাবা, ও ভাইজি, আইজ থাকি আমি কাম করমু গো। আমি কাম করমু, আমি সংসার চালাইমু গো। ওই আব্দুল হাসিমে আগলা খাইতা নায়। আইজ আমার যে খুশি লাগে রে বাবা, আইজ আমার আব্দুল হাসিমে রুজি করছে। ও মাইজি, আও, আইজ তুমি আমার পয়লা রুজি খাইবায়। হুনো, তুমি কান্দো কেনে বা? সুনন্দুর ফুয়া। না রে বাবা, আমি কান্দিরাম না বেটা, আমার খুশিতে চকুত পানি আইছে একটু। আইজ আমার আব্দুল হাসিমে রুজি করছে। হুনো বাবা, তুমি অতদিন রুজি করি আমারে বড় করছো, খাওয়াইয়া। অখন থাকি আমি তুমারে খাওয়াইমু, বুঝছো নি? আমি তুমারে খাওয়াইমু। আব্দুল হাসিম রে।